హాయ్ ఫ్రెండ్స్, ఈరోజు పోలవరం ప్రాజెక్ట్ నేచర్ వ్యూ ఎలా ఉండబోతుందో చూద్దాం వీడియోలో. వెల్కమ్ టు మై ఛానల్. అబ్బబ్బబ్బబ్బా, ఆ నైట్ వ్యూ చూడండి. ప్రాజెక్ట్ కడుతుంటేనే ఎలా ఉందంటే పూర్తయిన తర్వాత పున్నమి రోజున ఎలా ఉంటుందో ఒక్కసారి ఊహించుకోండి. అలాగే వాటర్ అన్ని గేట్లంపడా ఫ్లో అవుతుంటే ఆ వాటర్ జల్లులు మన మీద పడుతూ ఉంటే ఇంకెంత అందంగా ఉంటుందో ఒకసారి ఆలోచించండి. అలాగే ప్రకృతి కొండలు మొత్తం గ్రీన్గా మారిపోతాయి ఈ ప్రాజెక్ట్ వల్ల. ఆ గ్రీనరీ చూడటానికి మన కళ్ళకి ఎంత ఇంపుగా ఉంటుందండి. అలాగే ఎన్నో పంట పొలాలు చక్కగా సాగు చేసుకోవడానికి ఈ ప్రాజెక్టు చాలా ఉపయోగపడుతుంది కదండి. అలాగే మన పోలవరం ప్రాజెక్ట్ పైన స్విల్ రోడ్ వే, అందు మీద మనం నడుచుకుంటూ ఆ పక్కన అటు పక్కన గోదావరి చూసుకుంటూ వెళ్తూ ఉంటే ఆ అందమే వేరండి. అలాగే చుట్టూ కొండలు మధ్యలో ఈ గోదావరి ప్రవహిస్తూ చూస్తూ ఈ అందాలను ఆస్వాదించవచ్చు మనం రాబోయే కాలంలో. అలాగే పక్షులు వేటకి వలస వస్తూ మన వాళ్ళు కూడా చేపలను పడుతూ ఉంటుంటే అవి కూడా చూడటానికి ఎంతో ఇంపుగా ఉంటాయండి. రాబోయే రోజుల్లో పోలవరం ప్రాజెక్టు ఎంతో కనువిందు మనల్ని చేస్తుందని మనం చాలా గట్టిగా నమ్మచ్చండి. అది ప్రపంచంలోనే చాలా పెద్ద ప్రాజెక్ట్ మన ఈస్ట్ గోదావరిలో జరుగుతుందండి. అలాగే హైడ్రాలిక్ సిలిండర్స్ మొట్టమొదటిసారి మనమే వాడుతున్నామంటే అండి గేట్లు లిఫ్ట్ చేయడానికి. చూసారా ఆ హైడ్రాలిక్ సిలిండర్స్ గేట్ ఎండ్ దాకా ఎలా కనెక్ట్ చేసిందో. అంత పెద్ద గేటుని అంత 48 గేటులకి హైడ్రాలిక్ సిలిండర్స్ ఫిట్ చేసి అవి లిఫ్ట్ చేస్తే ఒక్కసారి ఆ అందాన్ని మనం చూసామంటే ఫ్రెండ్స్ అస్సలు అక్కడి నుంచి వెళ్ళబుద్ధి అవ్వదు. చూసారా హైడ్రాలిక్ సిలిండర్స్ అది జర్మనీ నుంచి కూడా మనకి ఇక్కడికి ఎక్స్పోర్ట్ చేసి మరీ చేస్తున్నారు. రీసెంట్గా ట్రయల్ రన్ కూడా చేశారంట ఫ్రెండ్స్. గేటు ఒక 6 అడుగుల పైకి లిఫ్ట్ చేశారంట. అది ఒక్కసారి అలా వాటర్ ఫ్లో అవుతూ వర్షాకాలంలో అలా డ్యామ్ మీద నుంచి పడుతూ ఉంటే ఆ జల్లులు మన మీద పడుతూ ఉంటే అలా చూస్తూ ఉండిపోవాలనిపిస్తుంది ఫ్రెండ్స్. ఈ ప్రాజెక్ట్ మనకి త్వరగానే కంప్లీట్ అయిపోవాలని దేవుని కోరుకుందాం. ఈ వ్యూని మనం అస్సలు మిస్ కావద్దు. మనం అందరం కూడా ఈ వ్యూని విజిట్ చేద్దాం ఖచ్చితంగా ఫ్యూచర్లో. చూడండి ఎంత పెద్ద గేట్, అలా లిఫ్ట్ చేస్తే దాని నుంచి వచ్చే వాటర్ అలా ఫ్లో అవుతూ ఉంటుంటే అది 1-2 గేట్లు కాదండి బాబు, మొత్తం 48 గేట్లు. అన్ని గేట్లున్న డ్యాము ఫస్ట్ టైం మన ఇండియాలో పెద్ద డ్యాము ఇదేనండి బాబు. చూడండి మళ్ళీ మన వర్కర్స్కి ఆక్సిజన్ పంపించడానికి ఎంత చక్కగా పైప్ లైన్స్ వచ్చారో చూడండి. నైట్ టైం కూడా వర్క్స్ చేసేస్తున్నారండి మన క్షేమం కోసం, మన వాటర్ గురించి. రాబోయే కాలంలో వాటర్ స్కేర్సిటీ రాకూడదని మన సీఎం గారు ఎలా కృషి చేపిస్తున్నారో చూడండి. అంతంత క్రెయిన్లతో అలా లిఫ్ట్ చేసి అలా ప్రాజెక్ట్ కంప్లీట్ చేస్తున్నారు. నైట్ టైం కూడా జరుగుతున్నాయి ప్రాజెక్ట్ వర్క్స్. వాళ్ళ శ్రమని మనం మెచ్చుకోవచ్చండి ఖచ్చితంగా, ఆ వర్కర్స్ శ్రమ. నా వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ సపోర్ట్ చేయండి. నాకు సబ్స్క్రైబ్ చేసి లైక్ చేయడం మట్టుకు అస్సలు మర్చిపోద్దు. బెల్ ఐకాన్ క్లిక్ చేసేయండి, ఖచ్చితంగా నా నోటిఫికేషన్ మీకు వచ్చేస్తుంది. థ్యాంక్ యూ ఫ్రెండ్స్.